بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وآتينا موسى الكتاب وجعلناه هدى لبني إسرائيل، وجعلناه هدى لبني إسرائيل ألا تتخذوا من دوني وكيلا. ذرية من حملنا مع نوح إنه كان عبدا شكورا. وقضينا إلى بني إسرائيل، وقضينا إلى بني إسرائيل في الكتاب لتفسدن في الأرض، لتفسدن في الأرض مرتين ولتعلن علوا كبيرا. صدق الله العظيم. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތަކީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ބީއެމްއެލް އޭޓީއެމް ބެހެއްޓުމަށް ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ޝަވިޔަނި ނޫމަރާ އޭޓީއެމްގެ ހިދުމަތް ތައާރަފްކުރުމުގެ ގޮތުން ބާއްވާ ހާއްސަ ހަފްލާއެއް. Minister of Cities, Local Government and Public Works Honourable އާދަމް ޝަރީފް ޢުމަރު، މިލަންދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، ބީއެމްއެލްގެ ޗެއާޕާސަން، ބީއެމްއެލްގެ އެމްޑީ އަދި ސީއީއޯ، ބީއެމްއެލް އެގްޒެކެޓިވް ޓީމްގެ މެމްބަރުން، ނޫމަރާ ކައުންސިލްގެ ނާއިބް ރައީސް، ކައުންސިލް މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ މި ބޭންކްގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ހާޒިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ނޫމަރާ ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު އާމިނަތު ނޫރާ ޙަސަން އިމާޒް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ޝަރަފްވެރި މެހްމާން މިނިސްޓާ އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ނޫމަރާ ކައުންސިލްގެ ނާއިބް ރައީސާ، ކައުންސިލްގެ މެމްބަރުންނާ ޑަބްލިއުޑީސީގެ އެންމެހާ ބޭފުޅުން، މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާޕާސަން، ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަދި އެމްޑީ، ބެންކް އޮފް މޯލްޑިވްސްގެ އެގްޒެކެޓިވް ކޮމިޓީގެ ހިމެނިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނާ، ދައުލަތުގެ އެކި މުއައްސަސާތަކުން މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، މި ރަށުގެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ހުކުރު ވަގުތު ވަރަށް ކައިރިވެ ފުރީމަ އަޅުގަނޑު ވާހަކަކޮޅު ހަމަ ކުރުކޮށްލާނަން. އެހެން ނަމަވެސް، ފާހަގަކޮށްލަން ބޭނުން، މިއަދު މި ފެށިގެންދާ އޭޓީއެމްގެ މިރަށަށް މިދެވޭ ޚިދްމަތަކީ މީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް އޭޓީއެމްގެ ޚިދްމަތް، ބެންކް އޮފް މޯލްޑިވްސްގެ ޚިދްމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވާ ދެއްވުމަކީ، ރައްޔިތުންނަށް ލުއިފަސޭހަ ހޯއްދަވާ ދެއްވުމަށްޓަކާ އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދުގެ ތެރެއިން ހިމެނޭ އެއްކަމެއް. މިކަން މިއަދު ފުރިހަމަ ވެގެން ދާ ކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވާ. އަދި މިކަން އިންތިޒާމް ކޮށްދެއްވާ މިހާ ބާރު ސްޕީޑުގަ މިކަން ގެންގޮސް ނިންމާލަދެއްވި ކަމަށްޓަކާ ބެންކް އޮފް މޯލްޑިވްސްގެ ހީވާގި ހިންގުންތެރި ޓީމަށް ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި މި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމުގަ އެކޮނޮމިކް މިނިސްޓްރީއާ، މިނިސްޓްރީ އޮފް ސިޓީސް އަދި ހަމައެއާއެކީގަ ޚާއްޞަ ގޮތެއްގަ ކައުންސިލްތަކުން، މިރަށުގެ ކައުންސިލުން ވެދެއްވި އެހީތެރިކަމަށްޓަކާ އެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޚިދުމަތުގެ ސަބަބުން ރައްޔިތުންނަށް ލުއިފަސޭހަކަން ލިބި، ރައްޔިތުންގެ ދިރިއުޅުން އިތުރަށް ފަހިވެގެން ދާނެ ކަމަށް. ބޭންކް އޮފް މޯލްޑިވްސްއަކީ މިއަދު ވަރަށް ބާރު ސްޕީޑުގަ ޚިދުމަތްތައް ފުޅާކޮށް، ރައްޔިތުންނަށް ވަރަށް ގާތުން ޚިދުމަތް ދިނުމަށް ތައްޔާރުވެފައިވާ ބޭންކެއް. މިއަދު އަޅުގަނޑުމެންނަށް ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ރައްޔިތުންގެ ބޭންކޭ ބުނުމަކީ ފަޚުރެއް ކަމަށް ވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން އޮންނާނީ ނޫމަރާ އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙު ކުރުން. މި ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ބީއެމްއެލްގެ ސީއީއޯއަށް ދަންނަވަން. މި ރަސްމިއްޔާތުގެ އެޖެންޑާގެ އެންމެ ފަހު ނަންބަރު. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސް އިން ޝަވިޔަން ނޫމަރާ ކައުންސިލް ފިލާ ކައުންސިލްއާ ހަވާލުކޮށްދެއްވުން. މި ދެއްވުން އެދި ޝަރަފްވެރި މެހެމާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަދި އަރިހުގަ ބީއެމްއެލްގެ ސީއީއޯ އަދި ޗެއާޕާސަން ދެއްވުން އެދެން. ކައުންސިލުން މި ފިލާއާ ހަވާލުވުމަށް ކައުންސިލް ނާއިބް ރައީސް އަލް މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.